무선 청소기 아직도 고민 중이세요? 요즘 진짜 많이 보이는 브랜드 아이닉은 누적 판매 60만 대를 넘을 정도로 인정받았는데요. 아이닉 IoC 바이타워는 클린스테이션 자태부터가 남달라요. 청소 끝나고 그냥 꽂아두면 자동으로 먼지 비워주고 충전까지 한 번에 해결되니까 너무 편하더라고요. 그리고 바닥 청소는 흡입만 되는 게 아니라 UV 살균에 스팀 물걸레까지 가능해서 요즘 같은 환절기에는 딱이고요. 특히 모서리 청소할 때 느꼈는데 슬림 UV 브러쉬가 벽 끝까지 밀착돼서 먼지 남는 느낌이 거의 없어요. AI 오토 모드도 생각보다 편했는데요. 먼지 양에 따라 흡입력이 자동으로 바뀌니까 굳이 신경 안 써도 되니 세상 편해요. 높은 곳 먼지는 플렉서블 튜브로 한 번에 해결 가능. 이 정도면 아이닉 IoC 바이타워를 왜 많이 쓰는지 이해되시죠? 청소 스트레스 줄이고 싶으셨다면 이건 한번 체크해보셔도 괜찮을 것 같아요.